আসসালামু আলাইকুম, সবাইকে আমন্ত্রণ জানাচ্ছি আজকের বড় গরুর মাদ্রাসার মাঠে লইয়া যাউক্কা গি। আর যারার বড় গরু লওয়ার খেয়াল, মাদ্রাসার মাঠে আপনারা পাইবা। আমরা আজকে আপনাদেরকে বিশ্বনাথের লামাকাজি বাজারের অবস্থা তুলে ধরছি। চেষ্টা করিয়া খরিদ করি লউক্কা। আপনারা দেখুন। পকেট সাবধান, মানুষ সাবধান। আর বাজারে যারা আমরা আইছি, দয়া করিয়া যতটুক সম্ভব সামাজিক দূরত্ব বজায় রাখউক্কা, স্বাস্থ্যবিধি মানিয়া চলউক্কা। আপনারা দেখছেন যে সিলেটের লামাকাজি বিশ্বনাথ, বিশ্বনাথের লামাকাজি বাজার থেকে আমরা আপনাদেরকে এই ভিডিওটি তৈরি করে দিচ্ছি। আশা করি আপনারা যারা আছেন অবশ্যই দেখে বুঝতে পারছেন যে বর্তমান বাজারের মানুষ এবং গরুর অবস্থা কী। আমরা একটু নিচে যাব এবং তাদের সাথে কথা বলবো, কথা বলে আপনাদেরকে বোঝানোর চেষ্টা করবো যে আজকের বাজারের অবস্থা এবং পরিস্থিতি কী। ভালা আছো নি? আমি আইছি কে বার্তা? না, না, এটা মাততে না পরে। যাই হোক, আমরা এখন আপনাদের সাথে আমরা কথা বলবো। দেখছেন, প্রচুর মানুষ, লামাকাজি বাস পয়েন্ট। আমরা গরুর বাজারে প্রবেশ করছি, সাথে থাকুন। আমরা প্রবেশ করতে হলে একটি রাস্তার প্রয়োজন, সেই রাস্তা দিয়ে আমরা ঢুকছি। এই রাস্তা একটা বাস পয়েন্ট, লামাকাজি বিশ্বনাথের বাস পয়েন্ট, সিলেট সুনামগঞ্জ সড়ক। আর এদিকে আমরা যাচ্ছি বাজারের ভিতরে। এই যে বাজারের ভিতরে প্রবেশ করছি, একদম ছোট করে একটি ভিডিও আমরা আপনাদের সামনে লইলাও। আমরা এই নিব। আও, দাম অইছে নি? কত অইছে? 58। 58 দাম অইছে নি? জি। ও, ওজন কতখান অইব? ওজন মনে করো 2.5 মন অইব। 2.5 মন অইব? জি। বেচতা কত? 60 অইলে বেচিলিমু। 60-এ বেচিলিবাইন? জি। 58 দাম অইছে। বাজারর অবস্থা কিতা বুঝইন? বাজারর অবস্থা তো পড়া। মানে গরম নি? জি না, গরম না। মানে লামাইল? লামাইল। 60 অইলে বেচিলিবা। জি। দাঁত কয়টা? দুই দাঁত। দুই দাঁত নি? জি। যাই হোক, দেখা মাইজার, বাড়ি বাড়ি দেখা মাইজার আইয়া। বাজারর অবস্থা কিতা ভাই সাব, কউক্কা চাই? মোটামুটি যেহেতু সুবিধা না, কাস্টমার ওটা মানে বিক্রি করা যারা আছে, এরা মানে মোটামুটি মানে তারা মানে উপযুক্ত দাম পান না, উপযুক্ত দাম পান না, তারা গরু বিক্রি করতে পারেন না। মানে উপযুক্ত দাম না পাওয়ার লাগি তারাও বেচতে পারেন না। না, তারাও বেচতে বেচা কিনি কম অর। বেচা একটু কম আর খুব আর তো সময় নাই, আর তো তারাও বেচিলতে অইব, কাস্টমারও কিনিলতে অইব। মানে আনার বছর মানে যে মানে গরু বিকছে আর কি, এই আগর মতন মানে এখন আর গরু বিকেন না। বিকেন না, দামও কম। দামও কম, গরুও মানে কম বিক্রি হয়। যাই হোক, 2.5 মন ওজনর গরু 60 অইলে বেচিলিবা, দাম অইছে 58,000। কোন গাঁওর? কুমারপাড়া। কুমারপাড়া। আপনারা দেখউক্কা, আমরা ফেকর মাঝে দি যাই। ফেক কেনে? রাস্তাত ফেক কেনে? রাস্তাত ফেক। কিতা গো, ভালা আছইন নি? এগু খারাপ আর নি? কতখান ওজন অইব? 4 মন। দাম অইছে নি? কত অইছে দাম? 65। 4 মন ওজনর গরু 65 দাম অয় নি? ইটা নিজর ঘরর নি? নিজর ঘরর না নি? 4 মন ওজনর গরু 65। বয়স কত দিন? বয়স? পুরা কত? দাঁত পুরা নি? দাঁত পুরা অই গেছে। যাই হোক, 65 দাম অইছে। বেচতা কত? 70 অইলে বেচিলিবা। 65 দাম অইছে, 70 অইলে বেচিলিবা। হ্যাঁ? ছোট বড় গরু আছে, বড় না মনে হয়, খালি ছোট মনে হয়। এগু কিতা খুচরা গরু নি এটা? ভালা আছে। কিতা কথা? ভালা আছইন নি আপনে? বাজারো নি? জি, জি, আইছলাম বাজার। উবা উবা, কিতা অবস্থা বাজারর, কোন চেক বাজারর অবস্থা, ও মাত্র ঢুকছি সাগর ভাই, এখনো কইতাম পারলাম না কিতা। এই দুই তিন দিন তো বুঝলা, কিতা বুঝলা? না, আমি দুই তিন দিনের মাঝে ও মাত্র আইছি। পয়লা আইছইন নি? আপনার ভিতরে যাউক্কা, আমরা আইরাম। আচ্ছা, আচ্ছা। ও ভাই, এগু খুচরা নি কালার? না, এটা খুচরা না। লাল নি? আসলে এইবার অত গরু দেখি আর গরু দেখতে দেখতে আমিও কালার উলার ভুলি যাই। বুঝছো নি? মারতে মারতে হেরার ও দেখা কালার যে দেখরায়, আমি মনে করছিলাম খুচরা, হলে কোন লাল। তারা আশ্চর্য অই গেছইন খুচরা হুনিয়া, যে লাল গরুরে কইরাম খুচরা। তো যাই হোক, এটা দাম অইছে কত? বেটার রং অইলে ব্ল্যাক। কত দাম অইছে? 50। বেচতা কত? হ্যাঁ? 55 বেচতা নি? কয় দাঁত? দেখি একটু দেখাও সে। এন না করে দেখি। ও বাবে আলা আলা বলে, ও দেখো। দাঁতও দেখাইতে পারে না, বেচবায় গিলাতে। ইয়া, চাইর দাঁত। চাইর দাঁতো গরু, ওজন কতখান অইবো? মাংস কতখান অইবো? আর আনছিলা নি বাজারো না পয়লা? পয়লা। বেচতে পারবায় নি বুঝো? বাজার নু অস্তা হুনি। বেচতায় নায়? যাই হোক, ঘরর গরু, খেতর নায়, নিজর খেতর তো? নিজর খেতর নি? নিজর খেতর গরু না বেচলেও অসুবিধা নাই। ভালা আছইন আপনে? যে আশি গো দুইজনে দিলায়। ফাটাই ফালাইছো আমার ক্যামেরা মারা পাশে। সঙ্গে তো ভালা আছইন তে? বাজারর অবস্থা কিতা? বাজারর অবস্থা বুঝা যার না এখনো। এখনো বুঝার না, দাম তো লামাইল আছে, না নি? একটু লামাইল আছে। বেচা কিনি কমর। বড় গরুর দাম লামাইল, ছোট গরুর দর বেশি। বড় গরুর দাম লামাইল আছে নি? 1 লাখ টেকা গরু একটা ইনো। কোনটা? যাই হোক, লামাকাজি, বিশ্বনাথর লামাকাজি বাজার আমরা আছি। আপনারা দেখউক্কা, বিশ্বনাথর শেষ সীমানা সদরর লগে। আগলা ওটা কত অইছে লালে কালায়? 90 দাম অইছে। আর বেচতা কত আপনে? মানে ঘরর গরু নি, ফালা গরু? আমার গাইর বাচ্চা নি। ইয়া, তে তো বালা গরু। এগু যোগে দাঁত কটা? দুই দাঁত। খুবই সুন্দর সুন্দর গরু আছে। লামাকাজি বাজার এবো শুরু অইছে। আপনারা যারা লাইভ দেখরা, আইউক্কা, একেবারে পানির দামে, হস্তা দামে লামাকাজি গরু বিকি যার। কালকে আইলে কিন্তু আবার দাম বাড়ি যিতো পারে, না নি বা চাচা? অয়। এগু দুই দাঁতো গরু, 90 দাম অইছে, 1 লাখ অইলে ছাড়ি দিবা। মন অইযিবো মনে অয় পাঁচখান। এগু কয় মন অইবো? এগু আর একটু বেশি নি? এগু কত দাম অইছে চাচা? 95, 5000 বাড়ছে। ইটা দাঁত কটা? সব দুই দাঁতো ঘরর গরু, একবারে মানে ফরমালিন মুক্ত। আর নিজর খেতর গরু, নিজর, না, না, নিজর খেতর ঘাস খাইছে। না কিতা? গরু খেতর তো অয় না, ধান খেতর অয়। মানে নিজর খেতর ধানর, আইলর ঘাস খাইছে। ঠিক আছে না নি? বুঝাই কওয়া লাগে রে বা, বেড়া লাগি যায় একটা। যাই হোক, আমরা লামাকাজি বাজার আছি, আপনারা দেখউক্কা কত ভাইসাব অকলে বইয়া খালি গবেষণা কররা যে গরু কিলা কিনতা, হস্তা কিলা কিনতা, যেরা বেচরা আইছইন এরা গলা কিলা কাটতা, অউ চিন্তাত আছইন। যাই হোক, ওবায়দি দেখি রে, আগুয়াই যাই। ফেকও আছে মনে অয় তুরা তুরা। অয়। না বেশি? না, বেশি না, সামান্য। সামান্য ফেক, ভালা আছইন? ভালা আছইন নি? অয়। তে কত, তে দাম কত? তে কত যখন দাম কম, তে ইটা কত? ওটা? ও কইলা দাম কম, আর এখন বাবারে নিজর উপরে পড়লে হকলেউ বুঝইন। 3 ফুট লম্বা, 3 ফুট লম্বা ইটা। মাত্র 3 ফুট লম্বা, 11 ফুট লম্বা গরু অয়, আর তুমি 3 ফুট লম্বা লইয়া যে বড়াই করায়। লম্বা গরু 40 লাখ টাকা দাম। ইটা কত? ইটা মাত্র 60,000 টাকা। ও মাংস অইবো 1 মন, কইরা 60,000 টাকা, বুঝা যায় এগুলো লেদবার সময় সোনা লেদে। কিতা বা? আসলা এখানে, হাছা কইছি না নি? 1 মন গরু 60,000 টাকা দাম, বুঝা যায় আগবার সময় ইটা সোনা আগে। ও কইলা হস্তা। হস্তা নাই তে। অখন তুলিল্লা দাম। খসি আছে, আমরা 20,000, 25,000 বিকি যায়। খসি? খসি। খসির মাংস নু ইগুতাই মজা। না, না। ওগুতাই। দাঁত কটা? দাঁত দুইটা। দুইটা। নিজর খেতর নি, নিজর খেতর? হয়, হয়, হয়। কিবা না দে, হবায়ও দেখাইলাও। আচ্ছা, তুমার দাম কত অইলে বেচবায় কও? না, না, না। গরুর দাম। ও এক কথা কই রে বা, ভুলি যাই রে বা মাঝে মাঝে। গরুর দাম একবারে কত অইলে বেচবায়? হ্যাঁ? যাই হোক, কমছে, এখন বুঝা যার গরু লেদে, সোনা লেদে না। 50ও আইছে, 10 আর এক। অনু গাছ চুরি করিলা। খাইলিছে তো চুরি করিয়া। ইগু খারাপ পান নি? ইগু কিতা ইতা চিনে না, আরকজনর গাছ খাইলো। কিলা শিক্ষা দিলা রে বাবা, বুঝলাম না। আরকজনর গাছ কুস্তা কি টান মারিয়া, বুড়া বেটা মারিয়া আর দিল বেটা রে, পালাইয়া। চাচা, ইগু অস্ত্র, ইগু অনো ধরছি, এখানে লন্ডন থাকি দেখা যার। ওলা মাথা জামাত বার। গাছ ইকছিন তুমি নিজর আনছইন না, পরর লইয়া আইছো রে পুত? এ, তে তো খাইছে, ঠিক আছে, বুঝছেও খাইছে। ইগু কত দাম? কয় মন অইবো ইটা? আমি যাইরাম গি রে বাবা। বাবা যাইরাম গি রে পুত। পুত যাইরাম গি, আবার তোরা যাও গি। বাবা যাইরাম গি রে পুত। বাবা আড়িয়ে যাও। আচ্ছা রে পুত, তুমি মানছি ওটা, তুমি মানুষ, মানছি। চাচার কথা মানা দরকার। ঠিক আছে, আমি যাইরাম গি। আচ্ছা ভাই, কত দাম? দাম কত? হ্যাঁ? 65। বেচতা 65 নি? দামও অইছে নি? দাম তো কত? ইয়াল্লা, দামও নির্দিষ্ট আছে। দাঁত কটা? দাঁত এখানে ছয়টা। ছয়টা। ঘরর গরু তো। যাই হোক, সুন্দর গরু আছে, গরু মনে হয় ইবার বাজারো হস্তা। হস্তা না নিবা? সিটুট ফ্রি। ঘরর গরু। যাই হোক, গরুর দাম অস্তা, আজকে যা লইবা লইলতায়। কালকে শেষ রাইত, হ্যাঁ? দাম নাই। হ্যাঁ? 20,000 দাম হয় একটা। ওটা নি? হয়, 20,000 দাম। এগু বকরি না গরু? গাই নি গাই? দূর বেটা, এটা দেখা। কত দাম হয়? 20, 22। এগু মনে হয় দিনো খাইয়াই হয়। না করছি, কত মাইনষরে কই বুলে, দিনো খাইও না, যেটা যে টাইমে খাওয়া লাগে, আঞ্জা বাদে খাইও। দিনো খাইয়া যদি 39,000 টেকা গরু 20,000 দাম করে, তে এগু বুঝিলিছো না নি খাইয়া আইছে? খাইয়া আইছে না নি? যাই হোক, দেখো, বুঝিয়া দাম কইবা যে গিয়ে খানা খাইয়া আইছে ওগুর গেছে। এগু খারাপ মান নি? ইটা কতখান ওজন অইবো? 3 মন ওজন। দামও অইছে নি? কত অইছে? 40-55 দাম অয়। 65,000-র গরু 40-55 দাম অয় নি? বেচতা কত আপনে? 65-70। আমারে 1 লাখ 10-র মাঝে একটা দিলাও দেখিয়া তুমি, ওস্তাদ। দিলাও। দুই একটা কিনতাম গিলা রে পুত, আমি চাইর পাঁচটা কিনমু ইনশাআল্লাহ। ও আজকে কিনি লিমু, যেটা অর্ডার আছে। আটো, চাচা, আটো। আটো। হ্যাঁ, ভালা আছইন নি আপনে? জি আচ্ছা, চাচা, দোয়া করিও। জি, ওগু, চাচা, গরুর বাজারর দাম কউক্কা আগে কিলা, বাজারর অবস্থা কিতা? ভালা নায়। ও, তারা নু বেচরা না, আজকে বেচবা নি? এখন আর রাখা, ও ভাই সাহেব, কিলা চাইরা দেখরা নি? নষ্ট করি দিছে। এই যাও, তুমি যাও। যাও। খেতর গাছ খাইছে এটায়। জয়। খেতর গাছ খাইছে, খেতর গাছ খাইছে এটায়। কিতা ভালা আছে নি? কত দাম অইছে? ও, এর লাগি রাগ করছো মামা চাইয়া, যে দাম কম, কম কয়। এগু তো 80,000-র মাল, 70-72 দাম অই গেলা। কয় মন গরু? গরু কয় মন? 4 থেকে 4.5 মন। 4 থেকে 4.5 মন। দাঁত কটা? দুইটা। নিজর ঘরর গরু নি? জি। কত সুন্দর গরু দেখইন চাই, কালারটা কত সুন্দর। দেখরা নি? দাঁত কটা বা ভাই সাহেব? দুইটা দাঁত, 70-75 দাম অয়। খুবই সুন্দর গরু, তবে শেষ পর্যন্ত মনে হয় দাম আর বাড়তো নায়, আমার কাছে লাগের না বাড়বো। ওলা দাম অইলে বেচিলিবায় নি? জি, দেখা যাক। দেখিও কি না, রাখার জাগা আছে? রাখার জাগা আছে নি? আছে জাগা, এটা তো। ইয়া রাখিলিবা, সামনের বছর 1.5 লাখে বেচতা পারবায়। ওই দেখো, ওই তো হুজুরে যে রোড দেখাইছো 20 লাখ কইয়া। ওই ডাবল 20 লাখ। ও ন, বইয়া বুলে খরিদ করা যায় গরু। ও গরু বুলে বইয়া খরিদ করা যায়, ওলা বুঝো। আমি আইতে পারলাম না, বেটাইন বাজার মাররা খালি। বইয়া বইয়া খরিদ করা যায় বুলে গরু। এগু তো বড় বিশাল। এগু কুরবানি অইবো নি? দাঁতিছে নি তাই? দাঁতছে। এগু 20,000 টেকা অইলে মিলবো। হয়। যাই হোক, প্রচুর গরু আছে। আমরা আজকে দেখাইলাম আপনারারে বিশ্বনাথর লামাকাজি, বিশ্বনাথর উত্তর পূর্ব শেষ সীমানা, বিশ্বনাথর লামাকাজি বাজার। আমরা এখন বাজারর ইজারাদার যারা আছইন, তারার লগে একটু মাতমু, বুঝছইন নি? আপনারা ভালা আছইন নি? বাবা, বিকছে নি ইটা, বিকছে নি? বিকছে নি? কত বিকছে? 24,200 লইছইন নি? 24,200 টেকায় লইছইন গরু ইটা। আর ইটা আপনার নি? কতখান অইবো গরু ওজন? দাঁত আছে নি চাচা? না, তোমার নায় রে বা, গরুর জিকাইছি। 24,200। যাই হোক, 24,200 গরু মিলের। ভাই সাহেব, ভালা নি আপনে? জি, আলহামদুলিল্লাহ, আসসালামু আলাইকুম। আপনারে এদিন মাতাইতাম পারছি। আপনার কর্তৃপক্ষ, দেশবাসী যারা দেখবা, সবরে ধন্যবাদ। আমি এদিন আপনারে মাতাইতাম পারছি না, দুঃখিত। আমার খুব তাড়া আছিল, ভিডিও বানাইয়া গেছিলাম গি। আজকে একটু জানতাম চাইরাম, আপনারার বাজারর অবস্থা কিতা, আর কাস্টমারর লাগি সুবিধা কিতা আছে? আমরার লাইভও তো বহুত আছইন, প্রায় 200 উপরে আছইন এখন বর্তমানে। তারা আইতা নি বাজারো, আপনারা না লেট করতা? আলহামদুলিল্লাহ, ধন্যবাদ আপনারে, আপনি সহ কর্তৃপক্ষ এবং শুভাকাঙ্ক্ষী যারা এই লাইভ ভিডিও দেশে বিদেশে আমরার ভাই বন্ধু অকলে দেখরা, সবরে ধন্যবাদ জানাই লামাকাজি বাজারর পক্ষ থাকি, লামাকাজি এলাকাবাসীর পক্ষ থাকি। আমরার এই বাজার ইনশাআল্লাহ অতীতের চাইতে অনেক অনেক উন্নত অইছে। আপনে নিজেও দেখরা, দেশবাসীও দেখরা। আমরা বাজারটা জমানির লাগি যথাসাধ্য চেষ্টা কররাম। আজকে দেখউক্কা হাজার হাজার গরু আইয়া উঠিছে, বিভিন্ন দূর দূরান্ত থাকি খরিদ্দার অকল আমরার আইছইন। আমরা ইতিমধ্যে মাতাইছি কাজির বাজার থাকি, টুলটিকর থাকি খরিদ করার লাগি আইছইন। ছাতক থাকি আমার দুই ফ্রেন্ড আইছইন, আমরা দেখছি তারারে মাতাইছি। এতে আমরা আশাবাদী, অন্যান্য জাগার বালু আইনা ফালাইছি, ইট বিছাইছি, মানুষের পাও ফাঁক লাগতো না, মানুষ আরামে আটতো, শান্তিপূর্ণভাবে মানুষে ক্রয় বিক্রয় করতা। বিভিন্ন বাজারো দেখছি অনেক বন্যার সময় তো কোনোখানো আঁটু পানি, কোনোখানো কোমর পানি। তো আমরা আহ্বান জানাই, এত সুযোগ সুবিধা দেওয়ার পরে, ওই যে ইয়ে যেটা, সিটর যে আসিল যেটা, আসিলও আমরা অন্যান্য বাজার থাকি কমাইয়া দিছি। আমরা আশা করমু বিভিন্ন দূর দূরান্ত থাকি এলাকাবাসী সহ সব আইতা আমরার বাজারো। আমরা সর্বাত্মক চেষ্টা করমু তারারে সুযোগ সুবিধা দিয়া আমরা বাজারটারে চাঙ্গা করার লাগি, বাজারটার সুনাম বাজার অবশ্য বিশ্বনাথর পূর্ব উত্তর শেষ সীমান্তর বাজার, এটা লামাকাজি বাজার। বাজার তো অবশ্য জমাইল বাজার, আমরা গত বাজারো আছলাম, প্রচুর মানুষ আছলা, প্রচুর গরু আছিল, মোটামুটি কেনাকাটা অইছে। ই বাজারো আপনারা বেচা কিনা লইয়া আসলে কতটুকু আশাবাদী আছইন? যেহেতু লাস্ট টাইম আপনারা বাজার কিতা এখন কন্টিনিউ নাকি না? Continue, continue. প্রতিদিন বাজার? জি। শেষ পর্যন্ত কিতা আশাবাদী আছইন? 24 তারিখ থাকি আমরা কন্টিনিউ বাজার চলে। এমনি তো সপ্তাহ 2 দিন, বুধবার আর শুক্রবার। 24 তারিখ থাকি কন্টিনিউ বাজার চলে। প্রতিদিনও ইনশাআল্লাহ ক্রয় বিক্রয় অর। তো আমরা আশাবাদী, আজকের দিন থাকিয়া এই যে আগামী 2 দিন রইছে, খুব বেশি প্রচুর বিকি কিনি অইবো। যেমন খরিদ্দার অকল দেখি আমরা অনুমান করলাম, এটা তো অনুমান করা। কিন্তু অনুমান করা যার, এই যে হাজার হাজার গরু আইছে, খরিদ্দার অকল, যথেষ্ট খরিদ্দার অকল আইছে, এতে আমরা অনুমান করলাম যথেষ্ট এটা বিকি কিনি অইবো, মানুষে শান্তি অইবা, আরাম পাইবা। ধন্যবাদ সব। ধন্যবাদ আপনাকে। প্রিয় দর্শক, আপনারা দেখছেন, কথা বলছিলাম বাজারের ইজারাদার যারা আছেন, যারা দায়িত্বশীল আছেন, যারা বাজারকে সুন্দর রাখার জন্য সর্বাক্ষণিক চেষ্টা করে যাচ্ছেন, তাদের সাথে কথা বলে আমরা বুঝলাম যে বাজারের অবস্থা এবং পরিস্থিতি কী। আমরা এখানে যারা ক্রেতা এবং বিক্রেতা আছেন, তাদের সাথেও কথা বলতেছি, আবার আরও বলবো ইনশাআল্লাহ। এখানে একটি গরু বিক্রি হয়েছে, আজ থেকে আমার মনে হয় গরু বিক্রি হবে, কারণ আর যেহেতু সুযোগ নেই, সময় নেই। আশা করি আপনারা আসেন ঐতিহ্যবাহী বিশ্বনাথের উত্তর পূর্ব লামাকাজি গরুর বাজার, বিশাল বাজার, প্রতিদিনই চলছে, ঈদের আগ পর্যন্ত, শুক্রবার পর্যন্ত চলবে। আপনারা এখান থেকে আপনার পছন্দের গরুটি, আসলে গ্রামের গরু এবং দেশি গরুগুলো কিনতে পারবেন সস্তা দামে। আপনার কটা গরু? ই একটা গরু বাবা। আপনারা তো কি একবারে আসিলো লইয়া যাচ্ছেন, কারণ কিতা আপনার খাতিরর মানুষ নি তারা? না বা, ইটা কিতা কইন? ইটা কিতা কইন? ওখান থাকো, চাইছি কে? এমনে ডাকি নি আমরা, এমনে ডাকি নি। মুরব্বি, হাছা কথা কইছইন। আসিলো লইয়া আইলা, খাতিরর না অইলে। না বা, না বা। আচ্ছা, ইটা মাইর কইরো না রে বা, বেটা বুঝছইন না। হয়। এখন দাম কত? আচ্ছা, হ্যাঁ। এখন দাম কত? দাম দিলাও 90। 90 নি? ওই। দাঁত কটা আগে কও? দুইটা বা, দুইটা। দাঁত দুইটা নি? ও। দেখি দেখাও। দেখাই দাও, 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 দেখি দাও। ও, ওটা, ওটা। এ, না, ইটা না। এ, ও, এটা মারা নি। না বা, ওটা, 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 ওটা। না বা, তুমি উল্টা মাররা, ওটা উল্টা মাররা, উল্টা যাই হোক, মাররা। না, ইটা দুইটাই দাঁত। গরু তো খুব সুন্দর, নিজর খেতর গরু নি না? খেতর? দুরু বেটা, গরু খেতর না, ঘাস, নিজর ঘাস। ও, 2 বছর অইবো, না নি? ওজন কত অইবো? 3 মন অইবো। 3 মন। দাম কত অইছে? হাছা কথা কইও। এরে হুনো, আরোখান কই। কও যাহা বলিব। 75। ও তো মিছা মাতিল তো। ওই। না, হাছা কথা কও, কও যাহা বলিব। না রে বা। সত্য বলিব। কইতা নাই। দেখার বয়স বেশি না, তোমার বয়স বেশি। ও চাচা, কিতা মাতাইরা, অন্তা হুনিলাও। তোমার বয়স বেশি না, দেখার বয়স বেশি। ও, অন্তা কইলাও। ইখান কইও না, অন্তা কই। বয়স তো আমার অইবো বেটা বেশি, ও। দেখার অইবো বেটা বেশি। আচ্ছা, যাই হোক, ভালা থাকো। আমরা অনেক মজা করলাম, দর্শক অকল, আপনারা লগে থাকউক্কা আর উপভোগ করউক্কা। প্রবাস থাকি আমরার প্রায় 450-র মতো লাইভো আছইন। গরু, অনেক গরু বিক্রি অর, ওই যে আরোটা গরু মনে হয় বিক্রি অইছে। গরু তো বেজান বিক্রি অর দেখি, ইটা বিকছে নি? ওটা বিকছে নি, ওটা কালাটা? ও চাচা, কালাটা বিকছে নি? কত বিকছে? কত বিকছে? 42 নি? যাই হোক, মাশাআল্লাহ, লামাকাজি গরু বেচা কিনা শুরু অই গেছে আগ বাজার থাকি, আপনারা দেখরা 42 হাজারে বিকছে গরু, বুঝা যার যে বাজার বাইল আছে। সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন। আমরার 500 লাইভো আছইন, লাইভো চলের, 500 আছইন অলরেডি লাইভো। ইউটিউব, ইউটিউব, আমায় দেউক্কা। 42 হাজারে বিকছে। যাই হোক, আপনারা লগে থাকউক্কা, আমরা কিন্তু আজকে সাবর বাজারো দেখাইলাম গরুর বাজার। হয়, হয়। তুমি ভালা আছো নি? জি, জি। আচ্ছা রে, দৌড়ো কেনে? মাররাম নি আমি? না, না, মাথা মারতে লাও বেটা, তুমি বাজার কিতা দেখলায়? মাথা আনে বেটা। গরু বাজার কিতা দেখলায়? ভালা আছে। ভালা আছে তো? হয়, ভালা। ইমানে কইরায় তো? হয়, বিকেলে ভালা। তুমি আমার লগে আও, দেখতাম আমি ভালা আছে। না, আইও, আইও। ভাই সাহেব, কিতা? কিনাত নি, কিনাত? কিতা বুঝইন বাজারর অবস্থা? মোটামুটি বাড়াইল না, কমাইল না? আপনে হামাইছইন নি, তে আমার ভুল অইছে ভাই সাহেব। আমি পরে আপনারে ধরমু একবার। ও, দেখউক্কা। যাই হোক, গরু আছে, গরুর লগে মাইনষেও আছরা সুন্দর সুন্দর। ইবার মনে হয় বাজার ভালা। টেকা চলের, হয়তো লেনদেন চলের। তবে কানাকানি করবা না, কানাকানি বাইন্দা সঙ্গে যাইতে অইছে। হ্যাঁ? গরু কার, কোনটা আপনার? আমার গরু নাই। গরু নাই নি? জি না। ইটা এরার নি? বিকছে নি? গরু বিকছে নি? কোনটা বিকছে? ও কালাটা নি, কালাটা? কোনটা? কোনটা লইছে? ও সামনে নি? কত বিকছে? কত বিকছে? কত? দেখি রে, বড় চাই। ও কোনটা বিকছে? বিকছে কোনটা? কোনটা বিকছে? কত বিকছে ইটা? 40 বিকছে নি? শিওর নি? কত বিকছে বা? মানুষও আছইন, বেচা কিনা অলরেডি শুরু অই গেছে, আর মাত্র 2 দিন বাকি। যা লইবার লইলিতা, দেশি পণ্য আর কিন্না অইতা ধন্য। ঠিক আছে না নি? ও দৌকা কত গরু, মামু নি? তুমি বালা নি মামু? অয় মামা, বালা। অয়। আমি কিতা করাম, তুই দেখরে না? জানে মারি লাইছস, জোয়ান কালো তোর চোখ নষ্ট অই গেছে। হ্যাঁ? এখন ইটা কার? কার ইটা? কত, কয় মন ইটা ওজন? 2.5 মন আছে নি? দাম অইছে নি? দেখি কলম হবে তোমরা, ইবার আটো কলম। দাম অইছে নি ইটা? মামা, কত অইছে? 60 হাজার অইছে। বেচতা কত? না, ওটার দাম কও। আচ্ছা, আচ্ছা, দাম অইছে 60, আরো থুড়া বাড়ি গেলে বেচিলিবা। 2.5 মন ওজন, দাঁত অইবো কি চাইরটা? দুইটা নি? দাঁত অইলো কি দুইটা? একবারে জোয়ান দাক্কর গরু, ইয়াং। আপনারা কুরবানি দিতা পারবা, গরু সুন্দর আছে। কালার দুইটা মিলাইয়া, সাদা এবং কালা। ঠিক আছে? ও আছে আরো গরু। কিতা বে, ইটা কার? দামও অইছে নি? কত অইছে দাম? 59 হাজার। দেখি বাবা, কলম আছে একটু। ইটা কতখান ওজন অইবো? দাঁত কটা? বয়স? বয়স কত? 2.5 বছর। দাঁত দুইটা, 2.5 মন ওজন, 2.5 বছর বয়স। দাম কত অইছে? 59 হাজার দাম অইছে। বেচতায় কত? 65। যাই হোক, কাছাকাছি আছে, গরু আজকে বিকবো। আজকে বিকবো, যেহেতু টাইম কাছাই গেছে, গরু বিকবো আজকে। এবং দামও ভালা আছে, মোটামুটি খারাপ নায়, দামও মোটামুটি ভালা চলের। আজকে নিলে নিতা, নাইলে নাই। ইটারে মারিয়া খুব গুসা উঠছিল মনে হয় চাচা তোমার। না রে ভাই, ইলা মারতা আছে না গরুটা। হ্যাঁ, খুলি গেছে ওটা বাড়ি দেখি আর। কত দাম অইছে চাচা? দাম অইছে কত? 65 ওর। বেচতা কত আপনে? 80 বেচতা, 2.5 মন অইবো নি? 3.5 মন অইবো নি ইটা? যাই হোক, চাচা, হ্যাঁ? না, ওই তো না, আমি জানি। যাই হোক, চাচা কইরা 3.5 মন অইবো, 80 বেচতা, দাম অর 65, না নি? 65। গরু সুন্দর আছে, তবে 3.5 মন অইতো না, কম অইবো। না বা চাচা, অত গ্যারান্টি যাইও না রে বা। ও 5 কেজি, ওই জীবনে 1 মন। আচ্ছা রে, বুঝছে, তোমার কিতা করবায়? আমি পারলাম না। যাই হোক, আমরা আছি বাজারো, গরু ছোট বড় আছে। ভাইসাব অকল কমেন্ট কররা, আমি পড়তাম নি। কাজী বাজার যাইবা নি? ইনশাল্লাহ যাইমু। জি, আপনে ভালা নি? আপনে ভালা আছইন নি? মাশাআল্লাহ, ওটা তো আরো ইয়ে হয়ে গেছে। কিতা অই গেছে? বাজারর অবস্থা কিতা? বাজারর অবস্থা তো ভালা, স্থিতিশীল আছে, কিন্তু ছোট গরুর দাম বেশি, আর বড়টা একটু কম আছে। যাই হোক, ছোট গরুর দাম বেশি, বড়টা একটু কম। বাজার ইয়ে করা, বুঝছি আমি। ও, রিপোর্টার করা। জি, জি, জি। হ্যাঁ। যাই হোক, আপনে আছইন তো ভালা? হ্যাঁ, হ্যাঁ। কিনিলতা নি? দাম আমি কিনি লিছি। কিনি লিছো? কত কিনলা? কোন দিন? তে আজকে আইলা কেনে আজকে? আরোটা কিনতাম। আরোটা কিনতা। তে আজকে কিনিলিবা লামাকাজি বাজার থাকি, সস্তা আছে গরু। যাই হোক, ও তো উকা লামাকাজি বাজার দেখরা নি? সুন্দর সুন্দর গরু। তারা ইটও ফালাইছইন গত বাজারো, ইবায় দিয়া আটা গেছে না। হরিণ ঠেং তো হরিণগর লাখান লাগে না। না বা ঠেং লাগে না হরিণগর লাখান। এগু কতখান ওজন অইবো? 4 মন। 4 মন অইবো। দাঁত কটা? দুইটা। আর বয়স? বয়স আপনার 3 বছর হয়ে গেছে। আমার না, গরুর বয়স। আচ্ছা, গরুর বয়স। তুমি কইরা বয়স আপনার 3 বছর, আমার বয়স অইলো কি 34 বছর। তুমি অখন আমারে শরম দিলাইলায়, ফের বুবুরতা বানাইলায়। জি না, জি না। হ্যাঁ? আচ্ছা, গরুর বয়স 3 বছর। এখন ইটা দাম অইছে নি? জি, দাম অইছে। দেখা না দেখি? ইটা হরিণর দেখা। হরিণর দেখা। জি। কত অইছে দাম? 70 হাজার। 70 হাজার দাম অই গেছে নি? বেচতায় কত? 75-র উপরে পাইতাম অইবো। লওয়া নি? জি অয়। 75-র উপরে না পাইলে লাভ অয় না। জি না। পরে দি মারের এখনো। জি অয়। যাই হোক, আজকে এক বাট আছে, আজকে যদি উঠে বাজার উঠি দিতো পারে। এখন তো কিনার শুরু অই গেছে, তবে গরু সুন্দর আছে, আপনারা তো দাম দর বুঝলা এবং দাঁতও বুঝলা। ইনশাআল্লাহ। বেচিলছইন নি, বেচিলছইন? বেচছি। কত? দুই কম 60,000। কয়মান অইবো? কতখান অইবো?